వైరస్ పోరాట యోధులకు త్రివిధ దళాలు నేడు వందన సమర్పణ చేస్తున్న సంగతి తెలిసిందే. ఈ క్రమంలో భాగంగా సికింద్రాబాద్ గాంధీ ఆసుపత్రిపై భారత వాయుసేన పూల వర్షాన్ని కురిపించింది. ఆసుపత్రి వాతావరణంలోని ప్రొఫెసర్ జయశంకర్ విగ్రహం వద్ద వైద్య సిబ్బంది భౌతిక దూరాన్ని పాటిస్తూ నిల్చున్నారు. హైదరాబాద్ సిపితో పాటు ఇతర అధికారులు, పారిశుద్ధ్య కార్మికులు గాంధీ ఆసుపత్రి వద్ద క్యూలో నిల్చున్నారు. వీరి సేవలకు సంఘీభావంగా వాయుసేన హెలికాప్టర్ ద్వారా పూల వర్షం కురిపించింది. దీనిపై డాక్టర్లు, నర్సులు, పోలీసులు, పారిశుద్ధ్య కార్మికులు సర్వత్రా హర్షం వ్యక్తం చేశారు. వైరస్ తో పోరాడుతున్న వైద్య సిబ్బందిని అభినందిస్తూ హెలికాప్టర్ తో పూల వర్షం కురిపించారు మోడీ. సరిగ్గా ఉదయం 9:30 గాంధీ ఆసుపత్రిపై హెలికాప్టర్ ద్వారా ఆర్మీ పూల వర్షం కురిపించింది. ప్రపంచాన్ని వణికిస్తున్న వైరస్ పై యుద్ధం చేస్తున్న యోధులు, రోగులకు చికిత్స చేస్తూ వారి ప్రాణాలకు తమ ప్రాణాలను అడ్డేస్తున్నారు డాక్టర్లు, నర్సులు. నిరంతర పోరాటంలో 24 గంటలు పనిచేస్తున్న వైద్య సిబ్బందికి ఘనంగా వందన సమర్పణ చేసింది వాయుసేన. కేవలం గాంధీ ఆసుపత్రిలోనే కాదు, విశాఖలో చెస్ట్ గీతం ఆసుపత్రి, అలాగే హైదరాబాద్ లోని గాంధీ ఆసుపత్రిపై హెలికాప్టర్ల ద్వారా పూల వర్షం కురిపించారు. ఆర్మీ, ఎయిర్ ఫోర్స్, నేవీ బలగాల సంయుక్త విన్యాసాలు ఆకట్టుకున్నాయి. వైద్యులు, వైద్య సిబ్బందికి సంఘీభావంగా సముద్ర తీరాల్లో నౌకలు నిలిపి నేవీ తమ కృతజ్ఞతను చాటుకుంది. ఇక ఆంధ్ర, తెలంగాణలోనే కాకుండా గుజరాత్ లో కూడా ఈ పూల వర్షాన్ని హెలికాప్టర్ ద్వారా కురిపించారు.